1932 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުން 22 ވީ ބުރާސްފަތި ދުވަހު ދިވެހިރާއްޖެ އަލިވިލުނީ އެތައް ހާސް އަހަރެއްގެ ދިގު ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް ގާނޫނު އަސާސީއަކަށް މަރުޙަބާ ކިޔަމުން. އެ ގާނޫނު އަސާސީގެ ދަށުން ދައުލަތް ހިންގުމުގެ ނިޒާމަށް އިންގިލާބީ ބަދަލުތަކެއް އައި. އެގޮތުން ފާހަގަކޮށްލެވޭ އެއް ބަދަލަކީ، އެ ގާނޫނު އަސާސީގެ 90 ވަނަ މާއްދާގަ ދައުލަތް ހިންގުމުގެ މަޙްކަމާތަކުގެ ތެރޭގަ ވަޒީރުލް ޙައްޤާނިއްޔާގެ މަޙްކަމާ ހިމެނުއްވުން. އެއީ މި ޒަމާނުގެ ގޮތުންނަމަ ޖަސްޓިސް މިނިސްޓްރީ. 1932ގެ ކުރިއަށް ބަލާލާއިރުވެސް، އެތައް ހާސް އަހަރެއްގެ ފަޚުރުވެރި ދިގު ތާރީޚެއް ލިބިފަވާ ދިވެހި ދައުލަތުގެ ކީރިތިކަމާ މޫރިތިކަމުގެ ތެރެއިން ފެންނާން އޮތް އެންމެ ރީތި އެއް ސިފަޔަކީ، އަދުލު އިންސާފު ޤާއިމްކުރުމަށް ދެއްވާފަ އޮތް އަހައްމިޔަތުކަން. އެކި ދުވަސްވަރު ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރެއްވި ސައްޔާޙުންގެ ގަލަންކޮޅުތަކުން ލިޔުއްވާފަވާ ދަތުރުނާމާތަކުން އެކަން ސާފުކޮށް ފެންނާން އެބައޮތް. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ރާއްޖެ ވަޑައިންނެވި ދަންނަ ބޭކަލުންނާ ޢަރަބި ކަލާމުން ޢިލްމު އުނގެނިވަޑައިން ތިއްބެވި ޢިލްމުވެރިންނަށް ޢިއްޒަތް ދެއްވާ، މަލިކު އައްޑޫ ދެމެދުގަވާ ރަށްރަށުގެ މީހުންގެ މެދުގަ އަދުލު އިންސާފު ޤާއިމްކުރެއްވުމުގެ މަސްއޫލިއްޔަތު މަތިކުރެއްވި. ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ ނަމުގަ ވަކި އޮފީހެއް އުފެއްދެވުމުގެ މާ ކުރިންވެސް، އެ މަގާމުގެ ޒިންމާތަކާ މަސްއޫލިއްޔަތުތަކުގެ އިތުރުން ލިބިދެވޭ ބާރުތައް އިހުގަ އެކުލަވާލެވުނު ގާނޫނު އަސާސީތަކާ، ގާނޫނުތަކާ، ގަވާއިދުތަކުގަ ބަޔާންކުރެވިފަވޭ. އެގޮތުން ގާނޫނު ނަންބަރު 4/96، އެކިއެކި ގަޒިއްޔާތައް މަޙްކަމަތު ޝަރީޢާއިން އުފުލުމުގެ ގަވާއިދުގެ 1 ވަނަ މާއްދާގަ މާލޭގަ ކުރެވޭ ވައްކަމުގެ ދައުވާތައް މަޙްކަމަތު ޝަރީޢާއިން އުފުލޭނީ ބަންޑާރަ ނާއިބު ނުވަތަ އަވަށުވެރިން މެދުވެރިކޮށްގެން ކަމަށް ބަޔާންކޮށްފަވޭ. މީގެ އިތުރުން އަތޮޅު ތެރޭގެ ރަށްރަށުގަ އާދަޔާ ޚިލާފު ގަޒިއްޔާއެއް މެދުވެރިވެއްޖެނަމަ، ނުވަތަ ނާއިބުންނަށް ނުނިންމޭވަރު ކަމެއް މެދުވެރިވެއްޖެނަމަ، އެކަމަށް އަތޮޅުވެރިންގެ ފަރާތުން ނުވަތަ ނާއިބުންގެ ފަރާތުން މަޙްކަމަތު ޝަރީޢާއަށް ހުށަހެޅޭނީ ބަންޑާރަ ނާއިބު މެދުވެރިކޮށްގެން ކަމަށް އެ ގަވާއިދުގެ 2 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަވޭ. ބިދޭސީންނާ ގުޅޭ ކުދިކުދި ކަންތައްތައް ވުޒާރަތުލް ޚާރިޖިއްޔާއަށް ޗިޓެއްގެ ޒަރީޢާއިން ފަނޑިޔާރުގެއަށް ހުށަހެޅޭ ގޮތަށް އޮތްނަމަވެސް، ބިދޭސީންނާ ގުޅޭ ބޮޑެތި ކަންތައްތައް މަޙްކަމަތު ޝަރީޢާއިން ހުށަހަޅަން ޖެހޭނީ ބަންޑާރަ ނާއިބު މެދުވެރިކޮށްގެން ކަމަށް ކަނޑައެޅުނު. ހިޖުރައިން 1358 ވަނަ އަހަރުގެ ޝައްވާލް މަހުން 6 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރި ގާނޫނު ތައުދީބީ ޙުކުމްތަކުގެ 1 ވަނަ މާއްދާގަ ފަނޑިޔާރެއްގެ މައްޗަށް އަދަބު ލިބޭނެ ކަހަލަ ކުށެއް ސާބިތުކުރާން ވެއްޖެނަމަ، އެކަން ޚާއްޞަވާނީ ޢިލްމުވެރިންގެ ދެމީހުންނާ، ޢިއްޒަތްތެރިޔަކާ، ބަންޑާރަ ނާއިބާ، ނާއިބު ބޭކަލުންނާ، މި މީސްމީހުންގެ ފާޅުގަ މަޖިލީހެއްގަ ކަމަށް މަޙްކަމަތު ޝަރީޢާގަ ބަޔާންކޮށްފަވޭ. އަދި ނިޔާކުރާ މީހުންގެ މައްޗަށް އަދަބު ލިބޭނެ ކަހަލަ ކުށެއް ސާބިތުކުރަން ވެއްޖެނަމަ، އެކަން ޚާއްޞަވާނީ ބަންޑާރަ ނާއިބާ، ފަނޑިޔާރުގެ މައްޗަށް ކަމަށް އެ ގާނޫނުގެ 3 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަވޭ. އަތޮޅުތެރޭގެ ރަށްރަށަށް މެޖިސްޓްރޭޓުން އިސްކުރެވުމުގެ ކުރިން ގާއިމްވެ ތިއްބެވި ނާއިބުން އިސްކުރުމުގަވެސް ބަންޑާރަ ނާއިބުގެ ބައިވެރިވުން އޮތް. އެގޮތުން ގާނޫނު ނަންބަރު 7/69، ރާއްޖެތެރޭގެ ނާއިބުން އިސްކުރުމުގެ ގަވާއިދުގަ ނާއިބުން ޚިޔާރުކޮށް އިމްތިޙާން ކުރާ ކޮމިޓީ އެކުލެވިގެން ވަނީ ފަނޑިޔާރު މަނިކުފާނާ، ބަންޑާރަ ނާއިބާ، ވުޒާރަތު ދާޚިލިއްޔާގެ ވަކީލެއްގެ އިތުރުން ރައްޔިތުންގެ މަޖިލީހުން އިންތިޚާބު ކުރާ ދެ މެމްބަރުން ކަމަށް ބަޔާންކޮށްފަވޭ. މި ކޮމިޓީގެ ނާއިބު ރައީސަކަށް ހަމަޖައްސާފަވަނީ އޭރަކު ހުންނަވާ ބަންޑާރަ ނާއިބެއް. ސުމުއްވުލް އަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރު ކަމުގެ މަޤާމަށް ޙަވާލުވެ ވަޑައިގަތުމަށްފަހު، ދައުލަތް ހިންގެވުމަށް އިޞްލާޙީ ބަދަލުތަކެއް ގެންނެވި. އެގޮތުން ބަންޑާރަ ނާއިބުގެ ބާރުތަކާ މަސްއޫލިއްޔަތުތައް އިތުރަށް ފުޅާކުރެއްވި. މީގެ 75 އަހަރު ކުރިން ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ ނަމުގަ ވަކި އޮފީހެއް ގާއިމްކުރެއްވީ މީލާދީ ސަނަތުން 1950 ވަނަ އަހަރުގެ އޯގަސްޓް މަހުން 25 ވީ ދުވަހު. އެއީ ހިޖުރީ ސަނަތުން 1369 ވަނަ އަހަރުގެ ޒުލްޤައިދާ މަހުން 11 ވަނައަށް ވީ ދުވަސް. ވަކި އޮފީހެއްގެ ގޮތުގަ ބަންޑާރަ ނާއިބުގެ އޮފީސް ގާއިމްކުރެއްވުމުގެ ކުރިން ބަންޑާރަ ނާއިބުގެ މަޤާމުގެ މަސްއޫލިއްޔަތު ހަ ބޭފުޅަކު އަދާކުރެއްވި. އެއީ ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީން، އައްޝައިޚް ޢަބްދުﷲ ކަމާލުއްދީން، ފަޟީލަތުއްޝައިޚް އިބްރާހީމް ރުޝްދީ، ފަޟީލަތުއްޝައިޚް އިބްރާހީމް ލުޠުފީ، އަލްއުސްތާޛް އަޙްމަދު ކާމިލް ދީދީ، އަދި އައްޝައިޚް މުޙައްމަދު ނަޞީރު މަނިކު. 25 އޯގަސްޓް 1950ގަ ބަންޑާރަ ނާއިބުގެ އޮފީސް ގާއިމްކުރެއްވުނުއިރު، ބަންޑާރަ ނާއިބުގެ މަގާމުގަ ހުންނެވީ އައްޝައިޚް ޢަބްދުލް ޤައްޔޫމް އިބްރާހީމް. އެމަނިކުފާނަށްފަހު ދިވެހިރާއްޖޭގެ އުސްތާޛުލް ޖީލް އައްޝައިޚް އަލްއުސްތާޛް މުޙައްމަދު ޖަމީލް ދީދީ، އޮނަރަބަލް އަލްއުސްތާޛް ޢަދްނާން ޙުސައިން، އޮނަރަބަލް އަލްއުސްތާޛް އިބްރާހީމް ޝިހާބް، އަދި އޮނަރަބަލް އަލްފާޟިލް އަޙްމަދު ޒަކީ 22 ފެބްރުއަރީ 1990އާ ހަމަޔަށް ބަންޑާރަ ނާއިބުގެ މަޤާމުގެ މަސްއޫލިއްޔަތު އަދާކުރައްވާފަވޭ. ބަންޑާރަ ނާއިބުކަން ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން މިވަގުތު ދުނިޔޭގަ ތިއްބެވީ 22 ފެބްރުއަރީ 1990އިން ފެށިގެން މިއަދާ ހަމަޔަށް ބަންޑާރަ ނާއިބުކަން ކުރެއްވި 10 ބޭފުޅުން. އެއީ އޮނަރަބަލް އަލްފާޟިލް އަޙްމަދު ޒާހިރު، އޮނަރަބަލް ޑޮކްޓަރ މުޙައްމަދު މުނައްވަރު، އޮނަރަބަލް ޑޮކްޓަރ ޙަސަން ސަޢީދު، އޮނަރަބަލް އަލްއުސްތާޛާ ޢާއިޝަތު އާޒިމާ ޝަކޫރު، އޮނަރަބަލް އަލްއުސްތާޛާ ފާތިމަތު ދިޔާނާ ސަޢީދު، އޮނަރަބަލް އަލްއުސްތާޛް ޙުސްނުއް ސުޢޫދު، އޮނަރަބަލް އަލްއުސްތާޛް ޢަބްދުﷲ މުޢިއްޒު، އޮނަރަބަލް އަލްއުސްތާޛް މުޙައްމަދު އަނިލް، އޮނަރަބަލް އަލްއުސްތާޛް އިބްރާހިމް ރިފްޢަތު، އަދި އަދުގެ ބަންޑާރަ ނައިބު އޮނަރަބަލް އަލްއުސްތާޛް އަޙްމަދު އުޝާމް. 2008 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ 7 ވަނަ ދުވަހު ޢަމަލު ކުރަން ފެށި ގާނޫނު އަސާސީގަ ބަންޑާރަ ނައިބުގެ މަސްއޫލިއްޔަތުތަކާ ބާރުތައް ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަވޭ. އެގޮތުން މިހާރުގެ ގާނޫނު އަސާސީގެ 133 ވަނަ މާއްދާގެ ހާގަ ބަންޑާރަ ނައިބަކީ ސަރުކާރަށް ގާނޫނީ ލަފަޔާ މަޝްވަރާ ދޭ މީހާ ކަމަށް ބަޔާންކޮށްފަވޭ. އަދި އެ މާއްދާގެ ށަވިޔަނީގަ ދައުލަތާ ގުޅުންހުރި ޤާނޫނީ އެންމެހާ ކަންކަމުގަ ސަރުކާރަށް ލަފާ ދިނުމާ، ބަންޑާރަ ނައިބުގެ އޮފީހުން އަދާކުރުމަށް ހަމަޖެހިފައިވާ ޤާނޫނީ އެންމެހާ ވާޖިބުތަކާ، ޤާނޫނު އަސާސީންނާ ޤާނޫނުން އޭނާ އަދާކުރުމަށް ކަނޑައަޅާ އެންމެހާ މަސްއޫލިއްޔަތުތައް އަދާކުރުމަކީ ބަންޑާރަ ނައިބުގެ ވާޖިބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަން ކަމަށް ބަޔާންކޮށްފަވޭ. މީގެ އިތުރުން، ދިވެހިރާއްޖޭގެ އެންމެހާ ކޯޓުތަކަށް ހާޒިރުވެ ވާހަކަ ދެއްކުމުގެ ޙައްޤު ބަންޑާރަ ނައިބަށް ލިބިގެންވާ ކަމަށާ، ޤާނޫނު އަސާސީގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ މަސްއޫލިއްޔަތު ކަމުގަ ކަނޑައަޅާފައިވާ ކަންކަން ފިޔަވާ، އެހެން ކަންކަމުގަ ކޯޓުތަކުގަ ދައުލަތް ތަމްސީލު ކުރާނީ ބަންޑާރަ ނައިބު ނުވަތަ އޭނާ ކަނޑައަޅާ މީހެއް ކަމަށް ކުރިން ދެންނެވުނު މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފަވޭ. އެހެންކަމުން، މިހާރު ޢަމަލުކުރެވެމުންދާ ޤާނޫނު އަސާސީގެ ދަށުން އައި އެންމެ ބޮޑު އެއް ބަދަލަކީ، އެތައް ޒަމާނެއް ވަންދެން ޖިނާއީ މައްސަލަތަކުގަ ބަންޑާރަ ނައިބުގެ އޮފީހުން ދައުވާ ކުރުން ނިމުމަކަށް އައުން. އެހެންނަމަވެސް، ޖިނާއީ މައްސަލަތަކުގަ ޢަމަލުކުރާނެ މައިގަނޑު ސިޔާސަތުތައް ކަނޑައަޅާ، އެ ސިޔާސަތުތައް ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް އެންގުމުގެ ބާރު ޤާނޫނު އަސާސީން ލިބިދީފަވަނީ ބަންޑާރަ ނައިބަށް. މަދަނީ މައްސަލަތަކުގެ ތެރެއިން ސަރުކާރު ޝާމިލު ނުވާ މައްސަލަތަކުގަ ވެސް، ދައުލަތުގެ މަސްލަހަތެއް ނުވަތަ އާއްމު މަސްލަހަތެއް ހިމެނޭ ކަމަށް ބަންޑާރަ ނައިބަށް ފެނިއްޖެ ކޮންމެ މައްސަލައެއްގަ ކޯޓުގެ ހުއްދަޔާއެކު އެ މައްސަލައެއް ހިނގާއިރު، ބަންޑާރަ ނައިބަށް ކޯޓަށް ހާޒިރުވެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ޤާނޫނު އަސާސީން ފަހިކޮށްދީފަވޭ. ޤާނޫނުގެ ވެރިކަން ނަގަހައްޓާ ހިމާޔަތްކޮށް ކުރިއެރުވުމާ، ރައްޔިތުންގެ ސަލާމަތާ، ރައްޔިތުންގެ މަންފާޔާ، އާއްމު މިނިވަންކަން ދިފާޢުކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ބަންޑާރަ ނައިބުގެ އޮފީހުން ކުރަމުންދާއިރު، އޮފީހުގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ ކުރިއެރުމަށްވެސް ވޭތުވެދިޔަ އަހަރުތަކުގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިފަވޭ. މާތް ﷲ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ތައުފީޤު ދެއްވާ، އިޚްލާޞްތެރިކަމާއެކު ދިވެހި ދައުލަތަށް ޚިދްމަތްކުރުމުގެ ރޫޙު އަޅުގަނޑުމެންގެ މެދުގަ އިތުރުކުރައްވާށި. އާމީން.